ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ބައްދަލުކޮށްލީ ހަމަ ތިބޭފުޅުން އެންމެ ގަޔާވާ އެއްބަޔާ އެކީގަ. މިހާރު އިޝް މަޑުކޮށްލާ މިހިރީ ހަމަ ތިބޭފުޅުންގެ މި ހަފްތާގެ ގެސްޓާ އެކީގަ. މި ހަފްތާގެ ގެސްޓަކީ ހަމަ ވަރަށް އާ ތަރިއެއް. ތިބޭފުޅުން ހަމަ އެފަރާތަކާ ބެހޭ މައުލޫމާތު ވަރަށް ބޮޑަށް މިހާރު އިނގެން ބޭނުންވެފަ އިންނާނެ ތަރިއެއްކަން ޔަގީން. އެހެންވީމަ ހަމަ އިތުރަށް ލަސްނުކޮށް ތަރިއަށް އިންވައިޓް ކޮށްލާނަން. ޝިޔާ. ޝިޔާ، ޕްރޮގްރާމަށް މަރުހަބާ. ތެންކް ޔޫ. އަނެއް ރަސްމީކޮށް އަދި ކިރިޔާ މި ދިމާވީ ދޯ؟ ލައްބަ. ހާލު އަހުވާލު ކިހިނެއް؟ I'm great. You? I'm good too, thank you. ވަރަށް ބޮޑު ހަމަ ޕެންޑެމިކް ތެރޭގަ ވަރަށް ބޮޑު ބްރޭކް، ފިލްމީ ބްރޭކެއް މިދިޔައީ ދޯ. ދެން ވަރަށް ގިނަ ދުވަސްތަކެއްގެ މެދުކެނޑުމަކަށް ފަހު ޝިޔާގެ މަސައްކަތެއް ވެސް ރިޝްމެނަށް ފެނިއްޖެ. އަނެއް ފިލްމީ މަސައްކަތް ނުކުރެވޭތީވެ ނުފެނިދިޔަ ކަމަށް ބަލަނީ އިނގޭ. ދެން އެހެނަސް ދެން ދެކުނީ އެކަމަކު ސްކްރީނަށް ނުފެންނަ ވާހަކަ އަސްލު މި ބުނީ. ލައްބަ. ޔޫއްޕެގެ ޕްރޮޑަކްޝަނަކުން މިހާރު މިއޮތީ ހަމަ ޝިޔާގެ މަސައްކަތެއް ފެންނާނެ ކަމަށް ކުޑަކުޑަ ހައިލައިޓެއް ލިބިފަ. ކިހިނެއް ކުރިއަށް ދިޔައީ ހުވާކޮށްފަ ބުނަންގެ މަސައްކަތް؟ ހުވާކޮށްފަ ބުނަން އެއީ އަސްލު ވަރަށް ބޮޑު ހެލްޕެއް ދޯ ޔޫއްޕެގެ ފަރާތުން މިފަދަ ޕެންޑެމިކްގެ ތެރޭގަ، ލައިކް ހަމަ ވަރކް ނެތްއިރުގަ މިހެން ވަރކެއް ލިބުނީމަ it was really helpful. ދެން އަނެއް ހުވާކޮށްފަ ބުނަން މީ ވަރަށް ބައިވަރު މިހެން ސޯޝަލް އިޝޫޒްއަށް އެޑްރެސް ކުރާނެ ސީރީޒްއެއް. މިހެން ވަކި ސްޕެސިފިކް މިހެން ދިމާލަކަށް ނޫން، އެކަމަކު ހުރިހާވެސް މިހެން ދިމާލަކަށް ސޯޝަލް ހަމަ ހުރިހާ އިޝޫޒްއަކަށް ހަމަ އެޑްރެސް ކުރާނެ. ދެން ވަރަށް އިންޓްރެސްޓިން ވާނެ މި ހުވާކޮށްފަ ބުނަން މި ސީރީޒް. ދެން ޝިޔާގެ ކެރެކްޓަރަކީ ޒާރާ. ދެން ޒާރާއަކީ ވަރަށް ސިމްޕަލް، ދެން ވަރަށް، ލެޓްސް ސޭ، އޯޑިނަރީ ކުއްޖެއް. ހަމަ ލުކިން ފޯ ލަވް. އޯކޭ. ދެން what happens with me ދާ މިހެން ލައިފްގަ ދެން އެ ލޯބި ހޯދަން އެދާ މަގުމަތީގަ މި އުޅެންޖެހޭ ހާލު މި ފެންނަނީ ޝިޔާގެ ކެރެކްޓަރ. ދެން ވަރަށް ބޮޑު ކާސްޓެއް ދޯ ހުވާކޮށްފަ ބުނަން ސީރީޒްގަ މި އިންނަނީ. ދެން އެމީހުން މިހެން ކަނެކްޓް ވާ ގޮތާ، everyone is connected ކޮންމެސް ގޮތަކަށް. ސޯ، ވަރަށް އިންޓްރެސްޓް ވާނެ ބަލާލީމަ އެނގޭނެ. މައްސަލަ ނޯންނާނެ އިނގޭ. ތި ކިޔާދިން ގޮތުންވެސް މިހާރު ވަރަށް އިންޓްރެސްޓެޑް ވެއްޖެ. އެކަމަކު ހަމަ ޝިޔާ، އަނެއް ޝިޔާ ވެސް ހަވާލުކޮށްލާނީ މަސައްކަތްތަކެއް. މި ޕްރޮގްރާމަށް އަންނަ ގެސްޓުންނަށް ހަމަ ހާއްސަކޮށްގެން މި ކާޑުތަކެއް ތައްޔާރުކޮށްފަ އިނގޭ. ކުޑަކޮށް ހުންނާނެ ޖެހިލުންވާ ކަހަލަ ސުވާލު ވެސް ފަހަރެއްގަ. Let's see. ބިރުގަންނަ ސުވާލު އިނދޭތަ އަނެއްކާ؟ ނީންނާނެ ދޯ؟ އެހެންވެސް ކަމަކު އުނދަގުލެއް ނުވާނެ. ކޮން ކުލައެއް ނަގާނީ؟ ބްލޫ. ބްލޫ. ދެން އަނެއްހެން މައިގަނޑު ގޮތެއްގަ އެންމެ ރަނގަޅު ކާޑެއް މި ނެގުނީ. ހަމަ ހުވާކޮށްފަ ބުނަން މަސައްކަތުގެ ތެރެއަށް މި ޖެހިލަނީ އިނގޭ. ކިހިނެއް އަސްލު މި ފިލްމު ފުރުސަތު ލިބުނީ؟ މި ސީރީޒަށް އަސްލު ފުރުސަތު ލިބުނީ ހަމަ ޔޫއްޕެ ކައިރިން. ޔޫއްޕެއާއެކީގަ ޝިޔާ އިންނާނެ މި ދެ ފިލްމެއްގަ މަސައްކަތް ކޮށްފަ. ދެން ޔޫއްޕެއަށް އެގޮތަށް ފެމިލިއަރ ވާތީވެ ޝިޔާއެކީގަ ވޯކް ކުރަން. ދެން ހީ އެޕްރޯޗްޑް މީ. ދެން ހަމަ ބުނީ އިންޓްރެސްޓެޑް ހެއްޔޭ. ޝިޔާޔާ ވަރަށް ގުޅޭ ކަހަލަ ކެރެކްޓަރެއް އިންނާނެ. ދެން if you can do it، ހަމަ ގޯ ފޯ އިޓް އޭ ދޯ. ދެން ޝިޔާ އިންޓްރެސްޓް ވެގެން މިހެން ސްޓޯރީ އަޑުއަހާލާފަ I wanted to do it, so އެއީ. ފިލްމުގެ މަންޒަރުތައް ނެގިއިރު އަދިވެސް ކުރިއަށް ދަނީ ޝޫޓިން ދޯ؟ ލައްބަ. ނެގިއިރު މިހާތަނަށް އައިއިރު ދިމާވި އެންމެ މަޖާ ކަންތައް ކިޔާދެބަ. އެންމެ މަޖާ ކަންތައް. ވަރަށް މަޖާ ހަމަ ގައިމުވެސް ޓްރެއިލާ ހަމަ ހުންނަނީ އަނގަ ވަރަށް ކަންކަން ދިމާވެ. ވަރަށް މަޖާ، ވަރަށް މަޖާ ވާނެ. މޯސްޓްލީ ހަމަ ހުރިހާ ޝޫޓިން ވެސް ވަރަށް މަޖާ ވާނެ. އެކަމަކު އަނެއް ފުބޫއާއެކީގަ އިންނާނެ ސީންއެއް އިނގޭ. ޖޯކަރެއް ހަމަ ތި. ޔެސް، ފުބޫއާއެކީގަ އެ ސީންގަ މި ފެރީ ޓާމިނަލް، ހުޅުމާލެ ފެރީ ޓާމިނަލް ކައިރީގަ އިންނަނީ ޕާކެއް ހަދާފަ. ދެން އެ ޕާކްގަ މި އިންނަނީ ފުބޫއާއެކީގަ މި ސީންގަ. ދެން ފުބޫ ޝިޔާޔާ އެކީގަ އެ އުޅޭ ގޮތް ފުބޫގެ މިޒާޖު ވަރަށް ރީތިކޮށް ފެންނާނެ. ދެން ހަމަ ހީ ހީ ދެން ފުބޫ އުޅޭ ގޮތުން ވެސް ލަދުން ވެސް މީހުން ވެސް މިހެން ބަލާތީ ވެސް. ދެން ޝިޔާއަކަށް ނުވެސް ކެރޭ މިހެން އިންނާކަށް ވެސް އެހާވަރަށް މީހުން ބަލާ. ދެން އެދުވަހު that was ހަމަ އެންމެ މަޖާ އެކްސްޕީރިއެންސް އެއް ބުނެވޭނެ. ހަމަ ހެޓްސް އޮފް ފުބޫއަށް، ހީ ޕުލްޑް އިޓް އޮފް. ފުބޫ ކައިރި އަދި މަޖާ ތަންކޮޅެއް ހިންޏެއް ނާންނާނެ ފުބޫ އެހެން މީހުން ކިތައް މަޖާ ވެސްތަ؟ ތީ ހަމަ ތެދު ވާހަކައެއް. ފުބޫ ހަމަ އެހާ މަޖާ ޖޯކްސް ކިޔާލާ ފުބޫ ހަމަ ނުހުންނަ ވަރަށް ސީރިއަސް މޫޑެއްގަ ދޯ. ޝިޔާމެން ހަމަ ބިނދޭނެ ޝޫޓްގަ. ހަމަ ވަރަށް ފަން. ދޯ. ފުބޫ ހަމަ އުޅޭތަނެއް ވެއްޖެ ހަމަ ބަނޑަށް ތަދުވެގެން ދާން ޖެހޭ. އެކަހަލަ ކެރެކްޓަރެއް. ދެން ސީރީޒްގެ މިހާތަނަށް ކުޅެފަ ހުރި ބައިތަކަށް ބަލާފަ ޝިޔާއަށް އެންމެ އުނދަގޫވީ ކޮން މަންޒަރެއް ނަގާލަން؟ ފައިސަލްއާ އެކީގަ އިންނާނެ ސީންއެއް. ވަރަށް އިންޓެންސްކޮށް އޭތި ދާނީ. އާގިއުމަންޓެއް ކަހަލަ ގޮތަކަށް މި ހިތްހަމަ ނުޖެހިގެން. ދެން އެއްކަލަ އެކަހަލަ އެއްޗެއް އެހެން އެކްސްޕީރިއެންސް ކުރެވިފަ ނެތީމަ ކަމަށް ވެސް ވެދާނެ. ދެން އެއްކަލަ ފައިސަލް މިހެން ވަރަށް މޮޅު ދޯ އެކްޓް ކުރަން ވެސް. ދެން އަނެއް that was the first time ދޯ ފައިސަލްއާ އެކީގަ ވެސް ވޯކް ކުރާ. ދެން އެހެންވީމަ ފައިސަލްގެ އެ އެކްޓިންއާ، I was very scared ދޯ މިހެން އޭތި ކޮމްޕެޓިބަލް ވާނެތޯ. ދެން އަނެއް އެ ސީންގަ އެ އިމޯޝަންސްއާ އެއްޗެހި ޑެލިވަރ ކުރަން ވެސް ހަމަ ފުދޭވަރަކަށް ލައިކް އުނދަގޫ ދޯ. އެއީ ޝިޔާ އަދި ދުވަހަކުވެސް ކުޅެފަ ނެތް އިމޯޝަނެއް ވީމަ ކަންނޭނގެ. ދެން އެ ސީންގަ ހަމަ ވަރަށް ހާޑް. ދެން ޑައިލޮގްސްއާ އެއްޗެހި ވެސް ދޯ ޑެލިވަރ ކުރަން ޖެހޭ އެ ފީލް އޯޑިއެންސަށް އޭތި ގެނެސްދެވޭތޯ. އެއީ ކަންނޭނގެ. ދެން ފައިސަލާއެކީ ހުންނަ ގިނަ ސީންތައް ހަމަ ވަރަށް ހާޑް. އެ ހަމަ އެ އިމޯޝަން، ޔެސް. ފައިސަލާއެކީ ހުންނަ ސީންތަކުގަ އެ އިންނަ ފީލް ދޯ، what I am feeling is ހެޕީ އެހާ އީޒީ އިމޯޝަނެއް ނޫން. ދެން އެހެންވީމަ އޭތި އޯޑިއެންސާ ހަމަޔަށް ގެނެސްދޭން އެ ޕަރފެކްޓް ގޮތަށް ނުގެނެސްދެވިއްޖެއްޔާ އެ ނާންނާނު. އެހެންވީމަ. ވޭން އަޒަލުގަ އަޅާވީ ކީއްވެކަން ނޭނގިފައިވީ، ފުން ހަނދާނުން ނިޔާވީ، މިންޖުވުން ދަތިވެފައިވީ، ހިތްވަދޭން ހިތުގެ ހާލަތު ހިތްނުދޭތީ އިޖާޒަތު. ވަރަށް ހިތުގެ ސުވާލު އުފެދޭ ކަހަލަގެ ޖަވާބެއް ތި ދެނީ އިނގޭ. ކީއްވެބާއޭ ފައިސަލްއާއެކު މިހާ މަންޒަރުތައް ގިނައީ؟ ދެން އެކަމް އިނގޭ އަދި ނުބުނެވޭނެކަން. އެހެންވީމަ މިހާރު ކުޑަކޮށް ސަސްޕިޝަސްކޮށް އެންމެން ބައިތިއްބާލާ ކަހަލަ ގޮތަކަށް ޖަވާބު މިދެނީ. އެ ހުވާކޮށްފަ ބުނަން ހަމަ ބަލަން ޖެހޭ ސީރީޒް. ކެތްކޮށްލަން ދޯ ޖެހޭނީ. ސީރީޒްގެ ޝޫޓިންގ އެންމެ ބޮޑަށް އެހީތެރިކަން ލިބުނީ ކޮންކޮން ފަރާތެއް ކައިރިން؟ ޔޫއްޕެ. ޔޫއްޕެ ހަމަ އެންމެ އެހީތެރި އެކަކު. ހަމަ ޔޫއްޕެއާއެކީގަ ވޯކްކޮށްފަ ހުރި ހުރިހާ ޕްރޮޖެކްޓްތަކުގަ ވެސް ޝިޔާ ހަމަ ސުވާލެއް އުފެދެންޏާ ވެސް ހަމަ ވަރަށް ރީތިކޮށް ވަރަށް ކްލިއަރކޮށް ކިޔާދޭނެ. ދެން އަނެއްކާ ޔޫއްޕެ މިސާލަކަށް އެ ބޭނުންވާ ގޮތް އޭތި ގެނެސްދޭން. އޭތި ވެސް ހަމަ ވަރަށް ވަރަށް މި އަންޑަސްޓޭންޑް ވާ ކަހަލަ ގޮތަކަށް ޝިޔާ ކިޔާދޭނެ. ދެން މި ގޮޅާ އައްޔަ، އައްޔަ ވެސް ހަމަ ވަރަށް ހެލްޕްފުލް. މި ޝިޔާ މިސާލަކަށް ކިހިނެއް ހެއްޔޭ ސީންއެއް މިސާލަކަށް ޝޮޓެއް ނަގާލާފަ ކިހިނެއް ހެއްޔޭ އޭތި ދިޔައީ، ސްކްރީންއިން ކިހިނެއްހޭ ފެންނަނީ އޭތި. ހަމަ މިސާލަކަށް ކުޑަކޮށް އޭތި ފީލް ދަންހެން ހީވަންޏާ އޭތި ވެސް ބުނެލަދިނީމަ ދެވަނަ ބުރަށް ޖައްސަން ހަމަ ވަރަށް ހެލްޕްފުލް. ދެން ކާސްޓުން ހަމަ ވަރަށް ވަރަށް ހެލްޕްފުލް. އަނެއްކާ ޝިޔާ އެއްކަލަ އަލަށް މިހެން ނިކުމެގެން އެހާ ބައިވަރު އާ މީހުންނާ އެކީގަ ވެސް ހުވާކޮށްފަ ބުނަން މިހެން ވޯކް ކުރާތީވެ. އެންމެންގެ ފަރާތުން ވެސް ހަމަ ވަރަށް ބައިވަރު ހެލްޕް ލިބޭ. ހަމަ އެޑްވައިސްތަކާ މިހެން ހަދާލާށޭ. ޝިޔާ މިސާލަކަށް ކުޑަކޮށް މި އަޅާގަންނަ ފަހަރުތައް ދަންޏާ ވެސް ހަމަ ވާނެޔޭ ދޯ. އެގޮތަށް ހަމަ ވަރަށް ހެލްޕްފުލް. ވަރަށް ހިތްވަރު ދޭ، ވަރަށް ބޮޑު ޓީމަކާއެކީ މަސައްކަތް ކުރިއިރު ހަމަ އެކްސްޓްރާ ޕުޝްއަކަށް ވެގެން ދާނެކަން ރިޝްއަށް ޔަގީން. ދެން ކެރެކްޓަރއަށް ތައްޔާރުވިއިރު އިނގޭ. ރިޝްއަށް ހީވާ ގޮތުން ޝިޔާއަކީ އެހާ މަޑުމަޑުން ހުންނަ ކުއްޖެއް ނޫން. ރަނގަޅުތަ ބޭބީ؟ ކުޑަކޮށް. އެކަމް ކިޔާލަދީފަ ވަރަށް ބަސްއަހާ މަޑުމަޑުން ހުންނަ ކުއްޖެކޭ މި ކެރެކްޓަރއަކީ ދޯ. ކިހާ ވަރަކަށް ތައްޔާރުވާން ޖެހުނު ކެރެކްޓަރއަށް؟ ކެރެކްޓަރއަށް ހަމަ ފުދޭވަރަކަށް ތައްޔާރުވާން ޖެހުނު. އެއީ ކެރެކްޓަރ އެ ގޯ ތްރޫ ކުރާ އެ ފީލްއަކީ އެއީ ތަންކޮޅެއް އަންފެމިލިއަރ ފީލްއެއް ވީމަ. މިހާރު މި ޒާރާއަކީ ލައިކް ލޯތްބަށް ޓަކާ ލައިކް އޭތި ބޭނުންވެގެން އެ ކުރާ ސްޓްރަގަލް ދޯ. އޭތި ހަމަ އެއްކަލަ ގޯ ތްރޫ ނުކުރާ ހިނދަކު އެއްޗެއް ނުއެއް އަންނާނު. ދެން އެއްކަލަ މިކޮޅުން ވެސް ސްޓްރަގްލިން، އެކޮޅުން ވެސް ސްޓްރަގްލިން. ދެން އެކި ބައިވަރު ކަންތައްތައް ދިމާވާތީ. ދެން ހަމަ ކެރެކްޓަރ ބޮޑަށް ވަދެލަން ހަމަ މި ސްކްރިޕްޓް ކިޔާލާފަ އެކަހަލަ ލައިކް ކުއްޖަކާ މިހެން ޝިޔާގެ ފްރެންޑްސްގެ ތެރެއިން ވެސް ލައިކް ކިހިނެއްތޯ އެމީހުންނަށް ސިފަވަނީ ދޯ މި ކެރެކްޓަރ. އެގޮތަށް ބަލާލާފަ ހުންނާނެ ހަމަ އަނެއް ކެރެކްޓަރ ވަދެވޭތޯ ބޮޑަށް ބިލްޑް ކުރަން އުޅެފަ. ބެލުންތެރިންނާ ހަމަޔަށް ހުވާކޮށްފަ ބުނަން މި ސީރީޒާ ބެހޭގޮތުން މެސެޖެއް ދެންޏާ ކީކޭ ބުނާނީ؟ ހުވާކޮށްފަ ބުނަން މި ސީރީޒް ބަލާފަ ގައިމުވެސް ޑިސަޕޮއިންޓެއް ނުވާނެ. ދެން އަނެއްކާ މި ސީރީޒް ބަލާފަ ކޮންމެސް ހިސާބަކުން ކޮންމެސް ތަންކޮޅަކުން you will relate to yourself. ދެން އެހެންވީމަ މީތި ބަލައިގެން، "Oh my God, that's me." އެހެން ވާނެ ދޯ ކޮންމެސް ހިސާބަކަށް. އެހެން ދެން wait for it, you will not be disappointed މި ސީރީޒް ބަލާފަ. ވަރަށް ރަހަތައް ހިމެނޭކަން ފާހަގަކޮށްލުން ޓްރެއިލަރ ބަލާލިއިރު ވެސް އިނގޭ. ހަމައެކަނި މަޖާ ކަންތައްތައް އަނެއްކާ ފިލްމުގަ ސީރީޒްގަ ހިމެނޭނީ ނޫނިއްޔާމު ހަމަ އެއީ ހަމަ ދައްކުވާލަދީފިން ތަންކޮޅެއްތަ؟ ބޮޑަށް އެއީ ހަމަ ބޮޑަށް އެންމެން އެއްކަލަ އިންޓްރެސްޓް ކޮށްލަން ވެގެން ދޯ. މިހާރު ކޮމެޑީ ކޮށް އޭތި ބޮޑަށް އައިއްސަ އިނަސް ވެސް ހަމަ ހުރިހާ ފީލިންގްސްއެއް ހުންނާނެ މީގަ. މީގަ ދެން މަދުވާނެ އެއްވެސް އެއްޗެއް ނީންނާނެ ހަމަ you'll get everything މި ސީރީޒް އިން. ތަރިއެއް ފަރާތުން އަސްލު ތި ވާހަކަ އިވުނީމަ ޔަގީންވާނެ ދޯ، ރިޝް ބޭނުންވީ ޔަގީން ކޮށްލަން. އިނގޭ ދެވަނަ ކާޑެއް ނަގަމާ ދޯ. ގްރީން. ގްރީން. ފޭވަރިޓް ކަލަރތަ ތި ނެގީ މިފަހަރު؟ ފޭވަރިޓް ކަލަރެއް ނެތް މިފަހަރަކު މިތާކު. ނެކްސްޓް ޓައިމް ލާނީ ދޯ؟ ޔެސް. މިހާރު މިދުވަސްކޮޅު ކޮންކޮން މަސައްކަތެއްގަ ޝިޔާ ތި އުޅެނީ؟ ޝިޔާ މިދުވަސްކޮޅު މިއުޅެނީ ހުވާކޮށްފަ ބުނަން ހަމަ މި ސީރީޒްގަ އެކަނި. މި ސީރީޒަށް ހުސްވެލައިގެން. ދެން އަނެއް ހޯޕްފުލީ ބިފޯ ލައިކް this year ends, I'll be ހަމަ އެހެން ބައިވަރު ޕްރޮޖެކްޓްސްގަ އުޅެވޭތޯ މި ބަލަނީ. އެކަމް މި ސީރީޒަށް މިހާރު ޕްރަޔޮރިޓީ ދީފަ އިންނާނީ. މިހާރު ގާތްގަނޑަކަށް ފަސްވަރަކަށް ފިލްމީ މަސައްކަތްތަކެއް ކޮށްލެވިއްޖެ ދޯ؟ ލައްބަ. މިހާތަނަށް ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ހިތްހަމަޖެހެނީ ކޮން މަސައްކަތަކަށް؟ ކަޅަކި. އެ ކީއްވެ؟ އެއީ ފުރަތަމަ ފިލްމް. ގައިގަ ނެތް އެއްޗެއް ވެސް ނެރިލައިގެން އޯޑިއަންސަށްޓަކާ ލައިކް ދަ ބެސްޓް މީ ދޯ. އޭތި ގެންނަން ހަމަ އިންނާނެ ވަރަށް ގަދަޔަށް މަސައްކަތް ކޮށްފަ. މި ބުނަނީ އެއްކަލަ ސީންއަށް އެ އެކްސައިޓް ވެގެން ސަމްޓައިމްސް މިހެން ކިހިނެއްބާ އެ މާދަމާ އެއިން ސީންއަށް ދޯ. ހަމަ މިހެންނޭ ހަދާނެ، މިހެންނޭ ހަދާނެ އެގޮތަށް މައިންޑްގަ މިހެން ބިލްޑް ކޮށްލައިގެން ވެސް ހުންނާނެ ބައެއް ރޭރޭ މިހެން ނިދިވެސް ކުޑަކޮށް މަދުން ލިބިފަ ދޯ. އެހާވެސް ލައިކް އިންޓްރެސްޓިން ފިލްމެކޭ އެއީ ޝިޔާއަށް ދޯ. އެ ފިލްމް އެއީ ހަމަ ލެޓްސް ސޭ އެއީ މައި ބެސްޓް އޭ ދޯ. ލައިކް އެއަށްވުރެން ބެޓަރ ކުރަންށޭ ހުންނާނެ ދެން ހުރި ފިލްމްތަކުގަ ޓްރައި ކޮށްފަ، ބަޓް އޯވަރޯލްކޮށް އެއީ އެންމެ ހިތްހަމަޖެހޭ ފިލްމް ދޯ. ފޭވަރިޓް ޖޯންރާއަށް އަނެއްކާ ފުރަތަމަ ފިލްމަށް ވެފަ. ބެލުންތެރިން އަނެއްކާވެސް ހަމަ ހިތުގެ ސުވާލުތަކެއް އުފެދޭ ކަހަލަގެ ޖަވާބެއް ތި ދެނީ. ހުސް ތިހެން ކަންނޭނގެ ޝިޔާ ތި ހަދަނީ ރިޝްމެންނަށް ދޯ. އޮފް ކޯސް. ސްކްރީނުން ދެން އަނެއްކާވެސް ބަލާލަން މި ފުރުސަތު ލިބުނީމަ އަސްލު ފިލްމްގެ ހަގީގީ ވާހަކަ އިނގޭވެސް އިނގޭނީ ދޯ. ޔެސް. ކެތްނުވާތީ ރޮވޭ ހުވާކޮށްފަ ބުނަން. ވޭނެއް ޔަޤީނެއް މީ އިޝްޤު، އިޝްޤު އަނިޔާ ތަދާ ދެޔޭ އިޝްޤު. ހިތްރޮއްވާ ހިތުގެ މީ އިޝްޤު، އިޝްޤު ހީކޮށްފި ފަނާ. ދެން މިހާތަނަށް ކުޅެފަ ނެތް ރޯލެއް އެކަމަކު ތިމަންނަ ބޭނުންވަނީ އެންމެ މި ރޯލެއް ކުޅެލަން. އެހެން ބުނެލާނީ ކޮން ރޯލަކަށް؟ ލޯބީގެ ރޯލެއް ނީންނާނެ ކަންނޭނގެ ކުޅެފަކާ. ލޯބީގެ ރޯލެއް، ރޮމްކޮމް ދޯ. ވަރަށް މިހެން ކިއުޓްކޮށް މީހަކާ އެކީގަ މިހެން އެ ދާ ރޮމޭންޓިކް ލައިފް ފެންނަ، I don't know, marriage or relationship that އެ އެއްޗެއް އަދި ނީންނާނެ ކަންނޭނގެ ކުޅެފަކާ. މިހާރު ބިރުވެރި ވެސް ކުޅެވިއްޖެ، ކޮމެޑީ ވެސް ކުޅެވިއްޖެ. ދެން ނުބައިބައި ވެސް ކުޅެވިއްޖެ. ދެން I don't know، ހަމަ އޭތި ދޯ ބާކީ އޭނީ. ވަރަށް ފުދޭވަރަކަށް ރޯލްތައް ކުޅެވިއްޖެ ކަންނޭނގެ ދޯ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިހާތަނަށް ހަމަ ޝިޔާ ކުޅެފަ ރޯލްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ރިޝް ހަމަ އެ ރޯލަކާ ބެހޭގޮތުން ވާހަކަ އިވުނު ރޯލެއް މި އެހެނަސްގަ ކުޅެފަ އިން ރޯލަކީ. ޔެސް. ކިހިނެއް ކޮމެންޓްސް އައީ އަސްލު ސީދާ؟ އެހެނަސްގެ ކެރެކްޓާއަށް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ސަޕޯޓް ލިބުން. އެހެނަސް އަނެއް މި ތިން ބިބީ ކުޅެފަ. ދެން އަނެއް އެހެނަސް މީނީ މި ސީރީޒަކަށް ކުޅެފަ، ހުވާކޮށްފަ ބުނަންގެ ކުރިން ދޯ. މި ދެން އޭގެން އެހެން އެ ޖަމްޕް ކޮށްލިއިރު މީނަނީ ހަމަ ވަރަށް ތަފާތު ކެރެކްޓަރެއް ދޯ ލިބިފަވެސް. ދެން އެކަ މީހުންނަށް އެހާ އެކްސްޕެކްޓެއް ވެސް ނުކުރެވޭ ދޯ. އެކަ ނުފެންނާތީވެ އަދި އޮން ސްކްރީން އިން. ދެން ފެންނަ ގަޑީގަ ހަމަ މިކަހަލަ ކެރެކްޓަރެއް ވެސް ކުޅެވެން. ދެން އެ ކެރެކްޓަރގަ މި ވާގޮތަކީ މި ޕިންކް ދޯ؟ ޕިންކް. ދެން ވަރަށް ކެރެކްޓަރ ނޭމް ވެސް އެހާ ތަފާތޭ ދޯ؟ އެހެންވީމަ ވަރަށް ގޯލަކީ ދެން އެޑްވެންޗަރަސް ދޯ، ލައިކް، I want to be like Pink. އެހެން ވާކަހަލަ ކެރެކްޓަރެއް. ދެން އަނެއް ކަމެއް ބުނެލާ އެއްޗެހިން ވެސް މީހާ އެއްކަލަ ދުނިޔެއާ މެދު ވިސްނާލަން އެބަ ޖެހޭ ކަހަލަ އެއްޗެހި ބުނެލާފަ ވަރަށް ދެން what do you say؟ ވަރަށް އޯޕަން މައިންޑެޑް ދޯ؟ އެކްސްޓްރާ އޯޑިނަރީ ދޯ އެ ކެރެކްޓަރ. ޔެސް، އޯޕަން މައިންޑެޑް، ފްރީ، ލައިކް އަ ބާޑް. I love that character. ހަމަ އޯޑިއަންސް ވެސް ބަލާގަތީ just the way that I saw it ދޯ. ހަމަ loved it. I got so much good feedback. It was ހަމަ އެމޭޒިން ދޯ. ޕިންކަށް އެ ލިބުނު ސަޕޯޓް. ހަމަ ތެންކް ޔޫ އޭ ދޯ ވަރަށް ބޮޑަށް ހަމަ އެންމެނަށް ވެސް. ވަރަށް ޓަޗް ވެއްޖެ ދޯ މި ވާހަކަ ދެއްކީމަ. ވަރަށް ބޮޑަށް. ދެން މިހާރު ދާއިރާގަ ރިޝް ހިތަށް އަރާ ކިހިނެއްބާއޭ ކުރިއަށް ދިޔުމުގެ ވިސްނުން ހުރީ؟ ޝިޔާގެ ވާހަކަތަކުން ހަމަ ރިޝްއަށް ބޮޑަށް ދޭހަވީ ހަމަ ވަރަށް ކުރާ ހިތުން ހަމަ ފެށުނީއްސުރެސް ކޯލަކަށް ބަލަން ކުރަމުން އަންނަ ކަމެކޭ މީ. ރަނގަޅަށްތަ މިހިރީ؟ ޔެސް. ހަމަ ކުޑައިރުންސުރެ ވެސް ލައިކް ކޮންމެސް ގޮތަކަށް ބޭނުންވޭ ދޯ މިހެން އެކްޓް ކޮށްލާނަމޭ. ދެން ކޮންމެސް އެއްޗެއް ގޮޅެލާނަމޭ، ލަވައެއް ވިޔަސް އޯކޭ. ދެން މިހެން ހުއްޓާ މި ލިބުނީ ދޯ އޮޕޮޗުނިޓީ ވަންނަން އިންޑަސްޓްރީއަށް. ދެން އެއީ ހަމަ މި މުންކޮގެ ތިން ބިބީން. ދެން އޭގެން މިހެން އުޅެން ފެއްޓީމަ އޮފް ސްކްރީންގަ މިހެން އެ ދާ ހާޑް ވަރކާ، އޮން ސްކްރީންގަ އެ ދާ ޓައިމްއާ، ޑެޑިކޭޝަންއާ މި ހުރިހާ އެއްޗެއް އެނގުނީމަ، ލައިކް، ވަރަށް ޕެޝަނެޓް އިންޑަސްޓްރީ ދޯ. ދެން ކުރިއަށްވުރެސް އަދި ގަޔާވޭ ދޯ؟ ޔެސް، މިހެން ފިލްމު ބަލާލާއިރުވެސް ޝިޔާއަކީ ވަރަށް ފިލްމު ބަލާ ހިތްވާ މީހެއް ދޯ. ކުޑައިރުންސުރެސް ހަމަ ކޮންމެ ފިލްމެއް ވިޔަސް އޯކޭ ވާނެ. ފިލްމު ބަލަން ޖެހޭނެ. ދެން އެހެން އިންދާ ލައިކް އަސްލު މީތި ސްކްރީނުން އޯޑިއަންސާ ހަމަޔަށް ގެންނަން މިދާ އެ ހާޑް ވަރކް ދޯ. އެހެން ކަހަލަ ލައިކް ޕްރޮފައުންޑް ރެސްޕެކްޓެއް ދޯ އައީ. ދެން ހަމަ އެ ލޯބި ޖެހުނު ގޮތަށް ހަމަ އަނބުރާ ދާކަށް ނެތް އެއްވެސް ކަހަލަ ހިޔާލެއް. ވަރަށް އުފާވެރި ހަބަރެއް ކަމަށް ގައިމުވެސް ވެގެން ދާނެ ފޭނުންނަށް ދޯ. އެވެސް މީހަކު ބޭނުމެއް ނޫން ހަމަ އެ މީހަކު ސަޕޯޓް ކުރާ ތަރިއެއް ގެއްލިގެން ދާކަށް. އޮފް ކޯސް. ވަރަށް ފިލްމު ބަލާ ވާހަކަ ބުނެފި. ދިވެހި އެންމެ ކަމުދާ ފިލްމަކީ ކޮބާ؟ ނޫނީ ފިލްމީ މަސައްކަތަކީ ކޮބާ މިހާތަނަށް ބެލުނު؟ ކަލާޔާ ނުލާ ދެން އެ މައި ފޭވަރިޓް. އޯލް ޓައިމް ފޭވަރިޓް އެންމެންގެ ވެސް. ޔެސް، ކަލާޔާ ނުލާ އެ ދެން ހަމަ އެއްވަނައިގެ ފިލްމެއް. އެ ފިލްމޭ ދެން ކުޑައިރުންސުރެ މިއަދާ ހަމަ ވެސް ނޭނގެ ހުންނާނެ ކަންނޭނގެ 100 ވަރަކަށް ފަހަރު ބެލިފަ. ދިވެހިރާއްޖޭގެ ކުޗް ކުޗް ހޯތާ ހޭ ކަހަލަ ފިލްމެއް ދޯ؟ ޔެސް. ހިތް ހަލާކު، ޔެސް، ވަރަށް ރީތި ފިލްމެއް އެއީ ވެސް. ދެން އަނެއް ހިތް އެދެނީ އެ ތިން ފިލްމް އެއީ ހަމަ ދެން ބޮޑު ބޮޑު ދޯ. ދެން އަނެއް މި ޓެޑްރީގެ ފިލްމް އަމާނާތް. އެބަހުރި ލިސްޓުގަ ކޮންމެސް ވަރަކަށް ދޯ؟ މިހެން ދެން އިނދެގެން ކިޔަން ވެއްޖެ ހަމަ އެޑުވަމުން އެޑުވަމުން ދާނީ. ނުނިމޭނެ. ދެން އަބަދުވެސް ކޮންމެ މީހަކުވެސް ދާއިރާއަކުން ކުރިއަށް ދާއިރު ހުންނާނެ އަނެއް އައިޑަލްއުން ގޮތުގަ ބަލާ ފަރާތްތަކެއް. މި ދާއިރާގެ ޝިޔާގެ އެންމެ ފޭވަރިޓްސްއަކީ ކޮބާ؟ ފޭވަރިޓްސްއަކީ ޝީލާއްތަ، ނިއުމާ، ދެން ޝިރާނީ، މަރިޔަމް ނިޝާ. ނިމުނީ؟ ޖަމްޝީދާ. މިހެން ދެން ދާނީ ދޯ ލިސްޓް. ފިރިހެން ތަރި ވެސް ބުނެލަންވާނު. ފިރިހެން ތަރި، ޔޫއްޕެ އޮފް ކޯސް ދޯ. ޔޫއްޕެ، ސީޒަން، ކޮޕީ އިއްސެ، ހަމަ ލެޖެންޑަރީ ދޯ. ދެން އަނެއްކާސް ހަމަ ދާނީ މިހެން ލިސްޓް. ލެޓްސް ސޭ ލައިކް ހަމަ އެންމެ ކުރިންސުރެ ފައްޓައިގެން އިންޑަސްޓްރީއަށް މިހެން ހިދުމަތް ކޮށްފަ މިހިރަ ހުރިހާ އާޓިސްޓުން ހާދަ ރީތި ފިލްމެއް މިހިރީ ގެނެސްދީފަ. އަނެއްކާ އެމީހުންގެ އެކްޓިންގެ ވާހަކަ ނުދެއްކޭ ރަނގަޅުވާނެ. I feel what they feel ދޯ. އެހެންވީމަ އެންމެންވެސް އެ އައިޑަލްސް، ކިހިނެއް ވަކި މީހެއް ޗޫސް ކުރާނީ؟ އަދި އަލަށް ކަންނޭނގެ ތިހާ ޔަންގް ތަރިއެއް ހަމަ ތިހާ ޕެޝަނެޓްލީ މި ބުނީ އެ ވާހަކައަކީ. ކުރީގެ ހުރިހާ މަސައްކަތެއް ވެސް ބަލާފަ ދާއިރާއަށް ވަދެގެން އައިހެން ހަމަ ހީވަނީ ވާހަކަތަކުން. ތިކަހަލަ ތަރިއަކާ އަދި އަލަށް ކަންނޭނގެ މި ދިމާވީ އިނގޭ. ތެންކް ޔޫ. މިހާތަނަށް އައިރުގަ އަނެއް އެންމެ މަސައްކަތް ކޮށްލާ ހިތްވާ އެހެންނަމަވެސް އަދި މަސައްކަތް ކޮށްލަން ނުލިބޭ ތަރިއަކީ ކޮބާ؟ ވަރަށް ބައިވަރު ހުންނާނެ. އެންމެ މަސައްކަތް ކޮށްލާ ހިތްވަނީ ކޮން ތަރިއަކާ ކޮށް؟ މިހާރު. އީޒީ ކޮށްލަދޭން. މިހާރު މި ވޯކް ކުރެވޭތޯ އެބަ އެންމެނާ އެކީގަ ވެސް. ކުރިން ވަރަށް ބޮޑު ކާސްޓުން ހިމެނޭ ފިލްމުތަކުގަ މަސައްކަތް ކުރެވޭތީ އަސްލު ދޯ؟ ބައްދަލު ވެއްޖެ ކަންނޭ ފުދޭވަރަކަށް މީހުންނާ ދޯ؟ ދެން އަނެއް މި ބޭނުންވި ދޯ؟ ކޮއްކޮއެއްގެ ރޯލުން ވިޔަސް ނިއުމާއާ އެކީގަ ވޯކް ކޮށްލަން، މަރިޔަމް ނިޝާއާ އެކީގަ ވޯކް ކޮށްލަން، ދެން ޝީލާއްތައާ އެކީގަ ވޯކް ކޮށްލަން. ދެން ޝީލާއްތައާ އެކީގަ އެބައިން ދޯ މި އެހެނަސްގަ އެއް ސީން. ސީން އެކަމް ވޯކް. ޔެސް، ހަމަ އެގޮތަށް ހުންނާނެ. އަނެއް މި ކުދި ކުދި ތަންތަންކޮޅު އެންމެނަސް ދިމާވެފަ. މިސާލަކަށް ޔޫއްޕެއާ އެކީގަ ކަޅަކީގަ އިންނަނީ، ސީޒަންއާ އެކީގަ ކަޅަކީގަ. ދެން ކޮޕީ އިއްސެއާ އެކީގަ ވެސް އަނެއް ގަމިނި. ގަމިނީގަ. އެއީ މޫމިން ފުއާދުގެ ގަމިނި. ދެން އަނެއް މި ދޮން އައްޔަ އީސައާ އެކީގަ ވެސް ހަމަ ވޯކް ކޮށްލަން ބޭނުންވި. މި ސީރީޒް އިން އެ ދެމީހުންނާ އެކީގަ ވެސް ވޯކް ކޮށްލަން ލިބިއްޖެ. ފުބޫ ވެސް އެހެރީ. ތި ހަމަ ދެން ވަރަށް ހަމަ ފެމިލީގެ ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް ތިހިރީ މައިގަނޑު ގޮތެއްގަ ބައްދަލުވެފަ މަސައްކަތް ކޮށްލައިފަ މިހާރު ދޯ؟ ދެން ގަމިނީގެ ވާހަކަ ފާހަގަކޮށްލީމަ ގަމިނިއަކީ ހަމަ ވަރަށް ތަފާތު މަސައްކަތެއް. އެ ކިހިނެއް އެ އަނެއް އެކްސްޕީރިއެންސް ސިފަ ކުރާނީ؟ އެއީ ހަމަ ވަންސް އިން އަ ލައިފްޓައިމް އެކްސްޕީރިއެންސެކޭ ބުނެވޭނީ ދޯ. ހަމަ ލައިކް އެވްރީ އަދަރ އެކްސްޕީރިއެންސް. ހަމަ އަނެއް ވަރަށް އިންޓްރެސްޓިން ދޯ ގަމިނިއަށް ގޮއްސަ. ދެން ވަރަށް ތަފާތު ހަމަ މޫމިން ސަރ ވޯކް ކުރާގޮތް. ދެން މޫމިން ސަރ ވެސް ވަރަށް ހެލްޕްފުލް. ދެން އަނެއް އެކްސްޓްރާއެއްގެ ގޮތަށް ދިޔައީ ވެސް. ގޮއްސަ ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްގަ އިންނާނީ އުޅެފަ ވެސް. އެކަމު އެކްސްޓްރާއަކަށް ވެ ހުރެ ވެސް އެ ދިން އިމްޕޯޓެންސް ދޯ، I will never forget that. މިހާރު އެކްސްޓްރާސް ވެއްޖެއްޔާމު ތަންކޮޅެއް ލައިކް ކުޑަ ރޯލެއް ވީމަ ހަދަން ޖެހޭ ގޮތް ބުނެލާފަ، ދެން they'll do it ތާ ދޯ. އެގޮތަށެއް ނޫން އިންނާނެ. އެކަމަކު ހަމަ މެއިން ކެރެކްޓަރއަށް އެދޭ އިމްޕޯޓެންސް ދިނޭ ޝިޔާއަށް ވެސް ދޯ. ހަމަ މިހެން މިސާލަކަށް މިތަންކޮޅުގަ ހަމަ މިހެން މިކަހަލަ ސްމައިލްއެއް ގެންގުޅެލާށޭ، ހަމަ އެހާ ރީތިކޮށް ކިޔާލަދިން ދޯ. އަނެއްކާ ވަރަށް ހަމްބަލް. ދެން ހަމަ މޫމިން ސަރ ލައިކް އެދިން ރެސްޕެކްޓަށް ދޯ. ވަރަށް ސްޓާ ފީލް ގެނެސްދިނޭ ވާހަކައެއް. ޔެސް. އެހެންވީމަ އެކްސްޓްރާއެއް ނޫން، އެކްސްޓާއެއް. އޯ، ޔޭ. ވަރަށް ސަޅި. ދެން ދާއިރާ ވަނީމަ ހަމަ މީހުން ދަންނަ މޫނަކަށް ބަދަލުވީމަ ހުންނާނެ އިނގޭ ވަރަށް ލައިފަށް ވަރަށް ބޮޑެތި ޗޭންޖެސް މިހާރު ނޯޓިސް ވެފަ. އެގޮތަށް ހަމަ އެންމެ ބޮޑު ޗޭންޖެއް ގޮތަށް ފާހަގަވީ ކޮންކަމެއް؟ މައި ލައިފަށް އައި އެންމެ ބޮޑު ޗޭންޖަކީ މިހާރު ދެން ހިނގާލާފަ ދާއިރު ވަރަށް ބައިވަރު މީހުންނަށް އިނގޭ ކާކުކަން. ޕިންކޭ ކިޔާ ގޮވާ ދޯ؟ ޕިންކޭ ކިޔާފަވެސް ގޮވާ، ވަރަށް ބައިވަރު ނަންނަމުން ގޮވާ މިހާރު. ދެން އަނެއް މި މީހުންނަށް ދެން އެ އިނގޭތީވެ. ދެން ކުޑަކޮށް މިހެން އުފާވޭ ދޯ. They want to, like, މިހެން މި އިންޓްރޮޑިއުސް ވެލާ ވާހަކަ ދައްކާލާ ވަރަށް ނައިސް އެއްޗެހި ބުނޭ. ދެން އެއީ ވަރަށް އެހެން ކަހަލަ ހެޕިނެސް އެއް ދޯ އެ ލިބެނީ. ހަމަ ނުވެސް ދަންނަ މީހުން ވެސް އައިއްސަ ވެލް ބީއިންގަށް ދެން އެއްޗެކޭ ބުނެލާފަ، އެހެންނޫނިއްޔާމު ފިއުޗަރއަށް ވިޝްއެއް ކޮށްލާފަ، like, for good luck. It's very nice though. I love that. އަދި ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް ކަންނޭނގެ ފިލްމީ މަސައްކަތްތަކުގެ އިތުރުން ވެސް ބޭރުން ވެސް ތި ކުރެވެނީ ތަރިއަކަށް ބަދަލުވެފަ ދޯ. Yes. އާ ކުއްޖެއްގެ ހައިސިއްޔަތުން މި ދާއިރާއަށް ވަންނަން ބޭނުންވާ ކުދިންނަށް ޝިޔާ ދޭނެ މެސެޖަކީ ކޮބާ؟ ވަންނަން ބޭނުމިއްޔާމު މަޑުކުރާނެ ކަމެއް ނެތޭ، ހަމަ ވަންނަންވީ، އެ ވަރތް އިޓް އޭ ދޯ ހަމަ. އަނެއްކާ މި އިންޑަސްޓްރީގަ މި އުޅެމުން އެ ލިބޭ ދެޓް އެކްސްޕީރިއެންސް އިޒް ލައިކް ހަމަ out of this world, like I said, like every experience that I've had. ދޯ ހަމަ ޝިޔާގެ ކޮންމެ އެކްސްޕީރިއެންސެއް އެހާ އެމޭޒިން ވަންޏާމު، you will have the same އޭ ދޯ. އެހެންވީމަ، like, if you want to act, މަޑުކުރާނެ ކަމެއް ނެތޭ، ހަމަ ކޮންމެސް ގޮތަކަށް ތަނެއް ފަޅާފަސް ނިކުންނާށޭ ދޯ އިންޑަސްޓްރީއަށް. We need more people. ޔެސް. ވަރަށް އުފާވެރި، އަނެއް ވަރަށް ޕޮޒިޓިވް މެސެޖެއް ކަންނޭނގެ ތި ދިނީ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. ދެން ރިޝް އުއްމީދު ކުރަން ހަމަ ޝިޔާއަށް މި ދާއިރާގަ ހަމަ ވަރަށް ކާމިޔާބު ދުވަސްތަކެއް ކުރަން އޮތްކަމަށް. ދެން ޕްލަސް ހަމަ ހުރިހާ ޕްރޮޖެކްޓްސްއަށް ގުޑް ލަކް. Thank you so much for coming. Yes, thank you for having me. ނިކުންނާނެ، ހެދޭނެ، ފޮޅޭނެ، މޯޅިވާނެ، ދެން އަނެއްކާ ވެއްޓޭނެ. މިހާރު ތިބީ މަގޭ އަވައިގަ ޖެހިފަ. އަނެއް ދޮރެއް ބަލާނުލާ ވިޔަ ދުއްވަނީ. އޭރުން ވާންހުރި މީހަކު ވާނެނު ލޯބި ދޯ. ދެބިހާ ދޮންކޭލަކަށް ކިހިނެއް ވާނީ؟ ހައްތަހާ މަރަށް ޕްރެޝަރ ބޮޑުވާގޮތް މިވަނީ. ހޫ، ދެން ހެވޭ. ދެން ކުރާނީ ދޯ؟ ރައްޒާގު ވިއްޔަ. އެމީހަކު ނޫޅޭ ވަރަކުން އެމީހެއްގެ ފަހަތުން އުޅޭ އެއްޗެއް ނޫނޭ. ކިތަންމެ ވަރަކަށް ހަމަހަމަ ކުރަން އުޅުނަސް އެކަމެއް ނުވާނެ. ބަލަ، ކަލޭމެން ކިޔާދިން އެއްޗެއް ދޯ މަ ޖަހާނީ. ހަމަ މިހެން ހަދާނީ. މި ބުނާހެން ނަހަދަންޏާ. އެނޫނީ ހަދާ. ދެން ބަލަމާ ދޯ. ބަލާލީމަ އެނގޭނެ. އާޗާ ޕާޗާ ކާޗާ. ޒާރާ ތިއުޅެނީ ރުޅިވެފަ، ރައްޓެހިވެފަ، ރުޅިވެފަ. I promise to do my best to do my duty to Allah and the country and obey the Nashda's law. ނަމާދުގެ ސަވާބު އިތުރުވާ ކަމެކޭ ވަގުތަށް ކުރުން އެއީ. ބަލަ، އަހަރެން ދެކެ ލޯބިވަންޏާ އުޅޭ ނޫޅޭ ގޮތް އިނގެން ޖެހޭނެ. ދޯކާ. މިބުނާ ކުއްޖަކީ އަސްލު އަހަރެން ވަރަށް ލޯބިވާ ކުއްޖެއް. އެމީހުންނަކީ ތަނަވަސްކަން ހޯދަން ހުރިހާ ވަގުތެއް އެކަމަށް ހުސްކޮށްގެން ތިބޭ ބައެއް. އަހަރެންގެ ހަޔާތުގެ ބައިވެރިކަން ލިބޭނަމައޭ. ބުނަންތަ ރަނގަޅު ވާހަކައެއް؟ މަށަކަށް ކަލޭ ލައިކެއްވެސް ނުވޭ. ހުވާކޮށްފަ ބުނަން. އޭނަދެކެ ވަރަށް ލޯބިވޭ. ހުވާކޮށްފަ ބުނަން. ވަރަށް ލޯބިވޭ. ހުވާކޮށްފަ ބުނަން. އަހަރެން ވަރަށް ލޯބިވޭ. އެއީ އަހަރެން އައިރީން ދެކެ ހަގީގަތަކަސް ލޯބިވާތީއޭ. އަހަރެން ޒާރާ ދެކެ ލޯބިވޭ. އަހަރެން ނައުޝާދް ދެކެ ލޯބިވެޔޭ. ވޭނެ ޔަޤީން މީ އިޝްޤު، އިޝްޤު ވަނިޔާ ތަދާ ދެޔޭ އިޝްޤު. ހިތްރޮއްވާ ހިތުގެ މީ އިޝްޤު، އިޝްޤު ހީކޮށްފި ފަނާ. ވޭނެ ޔަޤީން މީ އިޝްޤު، އިޝްޤު ވަނިޔާ ތަދާ ދެޔޭ އިޝްޤު، އިޝްޤު. ހިތްރޮއްވާ ހިތުގެ މީ އިޝްޤު، އިޝްޤު ހީ.